อันนี้คุณย่าบอก จ้า นี่ย่าว่าไงจ้า ป๊าด ย่าบ่ทันเฒ่าซะนี่ เฒ่าแล้วจ้า สิ 60 แล้วจ้า โอ้ ยังสวยอยู่เลย อ่ะ คือผู้น้อยๆ บัดหลานคือผู้บักใหญ่หนึ่ง หลานก็บักใหญ่จ้า อันนี้บ้านที่บ้านใหม่อยู่ประจำเนาะ อยู่ตั้งแต่เกิดจ้า อยู่ตั้งแต่เกิด จ้า เลี้ยงเพิ่นอยู่บ้านนี่แหละ แม่ครัวก็เฮ็ด แม่ครัวก็พัดเฮ็ดไอ้ตับไก่ตับ นี่เห็นไหม สวัสดีครับ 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 พวกเขาเฮ็ด มาซบมือเขา ต้มหัวหงอก บ้านเกิด สวัสดีครับ นี่หยังหะ ย่างไก่พ่อเด็ด มันคือเป็นสีแดงๆ อบไก่ค่ะ โอ้ โอ้ย สวัสดีค่ะ ไก่อบพ่อ อันนี้คือบ้านที่อยู่ตั้งแต่น้อยๆ จ้า เอา เดี๋ยวเราเลาะลงบ้าน ครัวอันนั้นในบ้าน เขาไปเบิ่ง มีรูปเธอหน่อยๆ บ่ ใช่ รูปเธอหน่อย จ้า นี่ไง โอ้โห เห็นไหม เออ นี่บ่ บ่ คือจะเกิดว่าสวยเนาะ นะ ห้องเธออยู่ไส เธอนอนไส โอ้ย นี่ห้องเบิ่งบ่ได้แล้ว หกบ่ มานอน ปกติก็อยู่นี่ใช่ไหม จ้า อยู่นี่แหละจ้า มานอน บุกห้องวันใหม่ นี่ เปิดไฟดู ไปทางนู้นเสียบได้ พ่อเรียนผ่านแล้ว เป็นตาเลย เออ อันนี้พวงมาลัยใครอ่ะ ของคุณย่าเหรอ วันใหม่ให้ย่า โอ้ ดีใจไหม เอาไปห่อยไว้ย่า ดีใจไหม ดีใจจ้ะ ภูมิใจจ้ะ บอก ที่พ่อทำให้ลูกหลานได้ เดี๋ยวเราไปกินข้าว เขาจังถามข่าวถามข้าวกัน จ้า จ้า นี่เขามาเลาะเบิ่ง โอ้ บ้าน ครั้งแรกนะที่มาเหยียบบ้านวันใหม่นะครับ